নু, করোনা ভাইরাস আইছে। করোনা নায় বেটা, করোনা নায়, করুণা। দূর ও মিয়া, তুমি কিতা জানো, আমরা এসব করোনা ভাইরাস আইছে। দূর বেটা, সিধা, corona virus, corona নায়, করুণা, করুণা। বালা নায় বেটা, মানুষে মারে রে ও ভাইরাসে, বালা নায়। মানুষে মারে। ওই ও। বাপি নি গো, হুনছো নি কিতা? ইয়া, ইন্ডিয়াত নু এটা নয়া খবর আইছে। দেশো হুনছো না নি করোনা ভাইরাস বার অইছে? আমি হুনছি ইন্ডিয়াত যে খবর, ইন্ডিয়াত আমি খবর পাইছি যেনে ভাইয়ে কইছইন যে আদাদি বুলে ফিকাসা খাইলে কুন্ডা বেমার কমি যিবো। তুমি জলদি আম্মাইজিরে, আফারে, ভাবিরে সবরে কও তুমি। অয়, অয়। আচ্ছা, আচ্ছা। ওগুলা আমি রাখি দিই, বুঝছো নি? আমি বাকি সবরে কইলাই গিয়া, আমার ফ্রেন্ড বন্ধু যা আছে, সবরে খবর কইলাই, বুঝছো নি? আচ্ছা, আচ্ছা, তুমি রাখো তুমি। ইয়েস, ইয়েস, পাইছি আমি। ও, বুঝছো নি? কিতা বা, কিতা? হুনছো না তোমরা? কিতা অইছে বা? কিতা অইছে? ও তো নে, করোনা ভাইরাস আইছে না নি? করোনা কিতা? করোলা? Corona, corona. তোমরা সিধা করুণা, করুণা। করুণা নি? অয়, বুঝছো নি? করুণা। ইন্ডিয়া থাকি খবর আইছে, ফিকাসা দি বুলে, আদাদি ফিকাসা খাইলে কুন্ডা বেমার বুলে কমি যায়। হাছা নি বা? হাছা নি, তুমি বলতো, হ্যাঁ? আমি ইন্ডিয়া থাকি খবর পাইছি। তো আমরা অখন গিয়া খাইতাম। না বা, উবা, আমি আর বাড়িত থাকি কই দন। তে তুই ফোন দে। জলদি কর, জলদি কর, জলদি কর। উবা, উবা, উবা। অখন কও বুলে ওতা খাওয়ার লাগি। হ্যালো? হ্যালো, ভাবি নি গো? ওই, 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 আমি কামরুল। ও কিতা, ও আমরার ভাই একজনে অনো কিতা থাকি আইয়া কইরা নানি, তাইনর ভাই ইন্ডিয়াত থাকইন, তে অনো, তারা অনো বুলে তারা ও করোনা ভাইরাসর লাগি বুলে তারা ও চা খার। আদা, আদা দি। আদা দি ফিকাসা। আদা দি চা খাইতাম আমরা হকলে মিলা, তে আমরা হকলর করোনা যাইবো গি। বুঝছো নি? ওই, ওই, ওই করোনা, করোনা। করোনা, ওই, করোনা। ও করোনা। আচ্ছা, আচ্ছা। সবরে, সবরে খাইতা। ওই সব বাড়ি হকলতে খাইতা নি? হ্যাঁ, সবে, সবে। সবে, সবে, যা আছে বাড়ি হকলে খাইতাম, আমরা হকলে মিলে, আমরা করোনা যাইবো গি হকলর লাগি। চা খাইতাম, চা, চা। ফিকাসা। ওই, ওই। ওই আমি আইরাম, আমি আছি অনুবাদ, আমি আইরাম। আচ্ছা তো ওকে। ওকে, আমি আইরাম। ওকে। তুমি বাড়িত কইও। আচ্ছা, আমিও কইমু না, আমিও বাড়িত কইমু, বুঝছো নি? তে খাইতাম নি বা ওতা? ইয়া, খাইতায় নি তুমি কইরায়। ভাই, সবরে দেখো রে বা, দেখো, খাইয়া যায় না বা, সবরে খাওয়াইও, সবরে খাওয়াইও। ইয়া আল্লাহ, তুমি হুনছো নি বে একটা? এ টুনি মান কুনি বে, হুনছো নি বে তোমরা বে? কিতা কও, কিতা কও, বুঝাইয়া কও। ইয়া আল্লাহ, টুনি মান কুনি বে? ইয়া আল্লাহ, কুনি কিতাতে? ইয়া আল্লাহ, কইতা তো। লাগাউরি বেটিন তো আমরা দেশো যে ভাইরাস আইছে না নি? লাগাউরি বেটিন্তে টুনি মান কুনি পাতা বুলে খাইয়া বুলে কমি যায়। বেটিন্তে পাতা রাখে না। দূর ও মিয়া, তুমি কিতা কও? দূর ও মিয়া, তুমি কিতা কও? তাই, তাই, তাই। তোমার দেখো খাইলে কমতো নায়। আমার ভাইয়ে ইন্ডিয়া থাকি খবর পাঠাইছইন যে আদাদি চা, ফিকাসা খাইলে কমি যায়। তোমার বিয়ে বক আছে, তোমার ঠিক নাই। অখন আমি দেখলাম তে বেটিন্তে আমি নিজর চউখে দেখিয়া আইছি, বেটিন্তে টুনি মান কুনি পাতা। আরো জনে আও না, আরেকটা কইরা। আমরা কোনটা বুঝতাম? আমি দৌড়িয়া আইছি, তোমরা ধরো ফেরানি। অখন তুমি কও, তোমরা মাতো রে বা, আমরা কিতা, তুমি কও রে বা, আমারটা সঠিক, আমারটা ইন্ডিয়া থাকি আইছে, ইন্ডিয়া থাকি আইছে। ইন্ডিয়া থাকি আইছে খবর। আমি আমার নিজর চউখে দেখিয়া আইছি, কারণ বুঝো না কেনে তোমরা? বেটা, এটা নু ইন্ডিয়ার। কোনটা আমরা বিশ্বাস করতাম? ঠিক আছে, সত্য, সত্য কথা ভাই। ঠিক আছে, আমি বাইর দিয়া খাইমু রে বা, সুনাম দো, এটা খাইমু। এই, ওরা এদিকে কিতা কররে বে তোমরা? কিতা অইছে বা? এই, আমি উগান্ডা থাকি খবর আইছি, ওতে লুঙ্গি পিন্দাইছি, প্যান্ট পিন্দার সময় পাইছি না আমি। কই থাকি? উগান্ডা থাকি খবর আইছি। উগান্ডা, উগান্ডা কিতা আবার? মহিলার চুল ভিজাইয়া খাইলে রাইত 12টার পরে বেমার কমি যায়, করোনা ভাইরাস। ইয়া আল্লাহ, করোনা কমি যায়। হয়, হয়। তোমরা কেন কিতা কররায়? ও, একজনে কয় ফিকাসা, একজনে কয় আরকটা। অখন তুমি কও আরকটা। অখন আমরা কিতা বিশ্বাস করতাম? এরে, আরকটা উগান্ডা থাকি খবর আইছি, তোমরা 3 ফুট দূরে দূরে থাকতায়, তোমরা দিয়ে এক কানো দূরে। ও হল। ও, তা ঠিক নাই। 3 ফুট দূরে দূরে। ইতা ও, ও, না, না, 3 ফুট দূরে দূরে থাকো, 3 ফুট দূরে দূরে থাকো। তুমি বুঝতে না, আমি হুনছি এটা কি ভাই, তুমি বুঝতে না। আমার সঠিক। ইন্ডিয়া থাকি বেটার ভাই অনো থাকে, বেটা ইন্ডিয়া থাকি আমারটা সঠিক, রাইত 12টার পরে খাইও তোমরা, চুল ভিজাইয়া মহিলার, যেমন বেমারটা আমি নিজর চউখে দেখিয়া আইছি, বেটা নিজর চউখে দেখিয়া আইছি, বেটা মাছ আইছে, এখন দেখো, দেখো। না রে বা, না, আমারটা খাইয়া দেখো তোমরা। আমরা কোনটা খাইতাম, কোনটা খাইতাম না কও। ওয়া, চুল ভিজাইয়া পানি দি খাইও চুল। তাইন যেন কইন আমরা কিতা খাইতাম? এই! এই, কিতা অইছে? এই, কিতা অইছে? এই, কিতা অইছে? আইছে, আইছে, আইছে। ও, 3 ফুট দূর, 3 ফুট দূর, 3 ফুট দূর। দূরই, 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 তা খবর পাইলি যে তাজা খবর। কিতা? আইজকুর বাগানর খবর। বাগানর খবর। ওই হুনিলাও। কিতা, কিতা খবর? কিতা অইছে, কিতা অইছে? ইয়া, ইয়া হিন্দু বেটির ঘরো বুলে নানি। ইয়া হুতুমরে ফুয়া, বেটির আগে বাইচ্চা অইতো কি? আর বাদে বাইচ্চা অই গেছে। হুতুমরে ফুয়া, ওই। অই গেছে। ওই নানি, উবাই গেছে। ওই বা, তাজ্জুব ঘটনা। উবাই গিয়া বাদে কয়, তোমরার দেশো বুলে করোনা আইছে। আর বাদে আরো বাইচ্চা কয়, কোন দেশো? কয়, দূর বিয়াক্কল, দূর বিয়াক্কল, বাংলাদেশো বে। ওই, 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 ওই। ওই, ওই। আমার জীবনো তো হুনছি বা, ওই ইয়া কুনু বাইচ্চায় মাতে নি। তারা না, না, ইটাই মানি না, ইটাই আরে বাবু, নো, নো। ইগুলো মনে হয় জিনভূতর আশ্রয় আছে। এর বাদে কইছে বা, হাছা হাছা মাত মাতিলিছে। কিতা কইছে? কয়, করোনা যেন আইছে। হাছাউ তো করোনা না করুণা আইছে বুলে। ওরে, আমি দেখছি বা, 5 মিনিট পরে আবার মারা গেছে বুলে। ওই, হুনছো? ওই, ওই, আমি ফেসকুটো দিছে, ফেসকুটো, ঠিক আছে, ঠিক আছে। ফেসকুটো। ওটা, ওটা, ওটা। ওই। ও, ওই আমার। এর পরে, ওই। ওই। কইছে, ওই, ওই, কইছে। ফেসকুটো, ওই, রে। ফেসবুকো। ওই, ওই। ওই, কইলো, কিতার বড়ি খাওয়ার। কিতার বড়ি? কিতা কইছো? আমরা তো কোন আমরা তো দেখছি। এরে, এরে, মনে অইছে। হাউয়া যে হায়, ওই যে টমেটো লাগাতে, ওই, ওই, পাতার বড়ি, পাতার বড়ি ভিজাইয়া খাইলে। ওটা মনে হয় হাছা লাগে। আমি নিজর চোখে দেখি আইছি, বাড়ি লাগাওয়ারি বেটিন্তে টুনি মান দূর মিয়া, ওটা আমি রে বা দেখি আইছি রে বা, আমারে কইছে, খবর দিছে, উগান্ডা থাকি, এ বেটা, বা হুনো, আমার কথা হুনো, উগান্ডা থাকি খবর আইছে, চুল ভিজাইয়া পানি খাইলে 12টা। এরে, উবা, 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 আমার কথা হুনো। উবা, আমার কথা হুনো। আমি কোনটা করতাম? এরে, এরে। এটা আসইব, এরে, ওই আমাচ্ছে। এরে হুনো। শিশু মানে নিষ্পাপ, আর নিষ্পাপ মানে তার কোনো পাপ নাই। যে যেটা মাতবো, ওটাই হাছা। গুজব নায়, ইটা গুজব নায়। কার কথা বিশ্বাস করতাম আমরা কও? জীবনে হুনছো নি? অই গেছে, মাতিলিছে। না, না, আমি আইলাম। তোমরা তখন আলি সেটা করো। আমি আমরার বেটিন্তরে কইলিরাম। আমরা আগে খাইমু, আমরা আগে কইমু। আমরা কইমু। না, আমি আগে কইমু। আমরা যদি ওটা ওই আমাচ্ছে। ওই, ওই আমাচ্ছে, এ নিষ্পাপ। তে তুমি ওটার কথা কও। তে আগে তোমরা করো, ওটা যদি মানে তোমরারটা কমে, তে আমরা জানাই রও একটু। এরে নিষ্পাপ গুটা খাইলে কমি যায়, আমি জানাই দিলি বাবা। ওই মারছে। এটা কিতা, এটা ফিশ। ও ভাতিজা। আমরা তো বুঝতে ও ভাতিজা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। তোমরার মাত আমি একটা সময় ধরি হুনরাম। বুঝছো নি, একটা দুইটা মিনিট আমারে সময় দিবা নি, কিছু কথা কইতাম। তোমরা একজনে আইয়া কত, উবা, উবা। গুজব, গুজব নায়, আমি মাতরাম, হুনো আমার মাত। তোমরা একজনে আইয়া কইছো, টুনি মানটুনির পাতা খাইলে কিতা করোনা ভাইরাস কমি যিবো। আরো জনে আইয়া কইছো, আমি হুনরাম, আরো জনে আইয়া কইছো কিতা লিকার চা খাইলে, আদা দিয়া রাইত 12টার ভিতরে খাইলে করোনা ভাইরাস কমি যিবো। আরো জনে আইয়া কইছো কিতা, উগান্ডা দি অয়, এন কইছে রে, আরো ভয়ঙ্কর তথ্য। মানে, আমরা চুল ফালাইতাম খানি থাকি, এন কইছইন কিতা, চুল ভিজাইয়া, বেটিন্তর চুল তাও আবার। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। চুল ভিজাইয়া পানি খাইলে রাইত 12টার ভিতরে করোনা ভাইরাস কমি যিবো। আর আরো বেটা, ও সুয়েল গেছে কি মনে হয়? হে আরো ভয়ঙ্কর তথ্য দিছে কিতা? একটা বাইচ্চা বুঝি জন্মর পরে মাতিলিছে। দূর মিয়া, হুনো। আমিও পাইছি ফেসবুকো। কিতা কইছে? 5 মিনিট পরে মারা গেছে। উবা, 5 মিনিট পরে মারা গেছে। বাইচ্চায় কইয়া গেছে কিতা, এমন আজগবি কথা, ইগু দেখলে ঘিন্না করে। উপর সুন্দর লাল, কিন্তু ভিতর কিতা, মানে খুব ঘিন্না করে। খাওয়া, খাওয়া লুলি কয়। আমরা সিলেটি ভাষায় খাওয়া লুলি কই। ওটা খাইলে করোনা ভাইরাস কমি যায়। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আচ্ছা, উবা, তোমরা তো ইয়াং জেনারেশন বা, ফেসবুকও চালাও অকলে। তোমরা কিতা? আচ্ছা, যেছা তো তোমরা যে ইতা চালাও, ওটার মাঝে, আচ্ছা, সচেতনতা। এ, কই এ? আমি কই দিছি তোমারও, তোমারও আমি কই দিছি বলতে, ওগলে খাই যা, তুই খাই যা। আমরা খাইতাম। ওটা, এরে। খবর নেই, খবর নেই, খবর নেই। জানি না। আরে, আমার একটা জিনিস হুনবায় নি, 2টা মিনিট আমি তোমরারে বুঝাইলাই বিষয়টা। কত হইছে ইতা তোমারে হঠাৎ আসি না। বাবা, এরে হুনো, আর কথা হুনো। আর গুজব না। আর কথা হুনো, উগান্ডা থাকি খবর পাইছি আমি, 3 ফুট দূরে দূরে থাকতায়। তোমরা তো একখান অইয়া মাতরায়। আচ্ছা, ইটা ঠিক আছে, ইটা তোমার আচ্ছা, বাবা, বুঝি তো। আমি তোমরারে কই দেন, এই বিষয়গুলো অইলো কিতা জানো নি? টুনি মানটুনির পাতা স্বাস্থ্যর লাগি বালা, খাইলে খুব উপকার অয়। কিন্তু ইগুলারে করোনা ভাইরাস কমি যিবো কইয়া গুজব ছড়াইয়া দেশো একটা অশৃঙ্খলা সৃষ্টি করা, ইটা একটা মহা অপরাধ। ঠিক যেমন আমরা লিকার চা যেটা কই, আদা দি খাইলে গলা ভালা, ইটা স্বাস্থ্যর লাগি বালা। কিন্তু করোনা ভাইরাস কমি যিবো এই গুজব রটাইয়া ফেসবুকো চাইরো মুখায় রাইত 12টার সময় মানুষরে ঘুম থাকি তুলিয়া মানে এই যে লিকার চা খাওয়ানি, ইটা আরো গুজব, ইটা ভয়ঙ্কর গুজব। শুনলাম এটা, এটা থেকে হইছে। যেছা থাকি হোক ভাই, ইটা কোনো লিকার চা খাওয়া ঠিক আছে। আমি কই দেন বা, আমি কই দেন। এরে বা, বুঝি তো, তো কিতা আচ্ছা, বুঝি। ইটা কোনো ধর্মীয় মানষে কইছইন, কোনো আলিমে কইছইন, না কোনো ডাক্তারে কইছে, কেউ কইছে না ইটা। আমরার মতো সাধারণ মানষে গুজব রটাইছে, গুজব রটানোকারী যেরা, এরার বিরুদ্ধে বর্তমান সরকারও শক্ত অবস্থানে, পুলিশও শক্ত অবস্থানে। তুমি যদি ইটা ফেসবুকো ছাড়ো, পুলিশে যদি একটা তথ্য জানতে পারে, তাহলে তোমারে ধরিয়া নিবো। তারপরে আরো ভয়ঙ্কর তথ্য, এই যে বাচ্চার ইটা এবং যে ছবিটা লাগাইছে, বাচ্চার ওটার যে ব্যাপারে তাইন কইছইন, ইটা আমি ফেসবুকো দেখছি, আমিও ফেসবুক চালাই, আমি সচেতনতার সহিত ফেসবুক চালাই। বাচ্চা ইটা ইন্ডিয়াত জন্মগ্রহণ করছে, তাও আবার ইটা অক্টোবর না সেপ্টেম্বরর খবর। বাচ্চার পিছে যে কিতা ছবি, মানে কিতা হকলতা মিলাইয়া দেখা গেছে, ইটা অনেক আগর ছবি। আর তোমরা কইরায় কাইলকে জন্ম অইছে, অইয়া কইলিছে করোনা ভাইরাসর ঔষধ, খাওয়ার লুলি, আমরা সিলেটি ভাষায় যেটা কই। আস্তাগফিরুল্লাহ, এগু দেখলেই ঘিন্না করে ভিতরে, আর বুঝে খাইতা। আরো এক বেটায় যেন ইখান কইলো, ইটা সম্পূর্ণ মিছা জিনিস, ইটা সম্পূর্ণ বকওয়াস জিনিস। আমরা নামাজ আমরা হাছা আমরা কিতা? আমি কই তো, করোনা ভাইরাস থাকি বাঁচতে অইলে আমরা আল্লাহর গেছে তওবা করতাম অইবো, আমরা ইস্তেগফার করতাম অইবো। আস্তা দুনিয়ার হিন্দু, মুসলিম, বৌদ্ধ, খ্রিস্টান, যার যার ধর্ম থাকি আমরা সবে সৃষ্টিকর্তার কাছে মাফ চাইতাম অইবো। সবর লাগি সবে দোয়া করতাম অইবো, আল্লায় আমরা সবরে হেফাজতে রাখতা, সচেতন অইতাম অইবো। হুনো, সচেতন অইতাম অইবো। আমরা গরিব অসহায়রে সহযোগিতা করতাম অইবো, যারা আমরার দেশ লকডাউন অবস্থায় যারা খাইতো পারে না, এরারে সহযোগিতা করতাম অইবো। আর তান যে বাইচ্চার ইটা কইছইন, ইটাও ভয়ঙ্কর একটা মিথ্যা কথা, মানে ইটা বেশি একটু রটাইলিছইন। ইটার ব্যাপারে একটু সচেতন থাকতায় তুমিও বা, বুঝছো নি? না, আমি তুমি একজন কত বালা মানুষ, তোমার পোশাক আশাকে কত কিন্তু আমার তারও ব্যাপারে সচেতন থাকতায়। তুমি আরো বেশি সচেতন থাকতায়, চুলর পানি খাইলে ওটা ঠিক না, ঠিক না, ঠিক না, ঠিক আছে, ঠিক আছে। তারপরে আমরা নামাজ পড়তাম। দিছে রে উগান্ডায়। আত উত ধইতাম, আত পাও সবসময় ধইয়া উইয়া থাকতাম, আমরা পায় পরিষ্কার থাকতাম, যেটা কয় আর কি সিলেটি ভাষার মাত যেখান। তারপরে আমরা নমাজ পড়তাম, ইবাদত করতাম আমরা, তারপরে আমরারে যে সরকারে যে নির্দেশনা দিছে, সব নির্দেশনা মাইন্না চলতাম, কারণ সরকারর নির্দেশনা অবশ্যই বালা। এখন যে নির্দেশনাগুলা দেইরা সব বালা, এবং আমরা দেখরাম যে সামাজিক সংগঠন, রাজনৈতিক সংগঠন, বিত্তবান যারা আছইন, সবে আমরা গরিব অসহায়রে সহযোগিতা করা, ইটাও বালা। বুঝছইন? বুঝছইন নি বা তুমি? আর চাইয়া জীবনে এরকম প্রচার করবা না। আর তুমি যারা যারা গিয়া কইছো খাওয়া লুলি খাইতা, ছি, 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 ওটা ওহন, ওহন, আমরা ঠিক অই যাবো। তুমি ওহন যাও। আর তোমরা তো কেউরে কইছো না। আমি দেখি আইছি রে বা, আমি ওহন গিয়া ইতা কও না। আমি ইতা বাদ দাও জিনিস। ইতা বাদ দাও জিনিস। না, না, আমি ভাবিরে ওহন ফোন দিয়া না করো। আমি বাড়িত যাই কি? ওই, বাড়িত যাও, বাড়িত যাও। আমরা যাই কি তো? বাড়িত যাও, বুঝছো? আর তোমরা আর আমরা পাঁচ ওয়াক্ত নামাজ পড়তাম খালি। আল্লাহ রাখো, আল্লাহ রাখো। ভালা থাকো, তোমরা যাও এখন। আল্লাহ হাফেজ। সালামু আলাইকুম। গেদামিয়া ইউটিউব চ্যানেল থাকি আমরা একটা শিক্ষণীয় নাটক আয়োজন করছি, যেটা অইলো করোনা ভাইরাস লইয়া বিভিন্ন প্রচার প্রচারণার ফেসবুকর মাধ্যমে কিংবা ইউটিউবও কিংবা বিভিন্ন মেসেজ, হোয়াটসঅ্যাপ, ইমোর মাধ্যমে আমরা বিভিন্নভাবে মেসেজ পারাম যে করোনা ভাইরাসর লাগি যে ওটা খাও, ওটা খাও, ওটা খাও, বিভিন্নভাবে বিভিন্ন মানুষরে বিভ্রান্ত করার। আসলে ইটা একটা গুজব, যেটাতে আমরা সচেতন থাকতাম এবং ইটাতে দূরই থাকতাম, কারণ এই ধরনের গুজব ছড়াইয়া বিভিন্ন মানুষরে বিভ্রান্ত করার, বেশিরভাগ গ্রামর মানুষরে। এদের তুমি ওটা খাও, ওটা খাইলে করোনা ভাইরাস কমবো, ওটা খাইলে ওটা করোনা ভাইরাস কমবো। এগুলা থাকি আমরা দূরই থাকতাম, বিরত থাকতাম, এগুলা কান দিতাম না, এগুলা গুজব থাকি আমরা হরিয়া থাকতাম, কারণ এগুলা বেশিরভাগ প্রচার প্রচারণা কইরা বেটিন্তর মাধ্যমে, মহিলার মাধ্যমে, যেটা মনে করো একজনর কান্তে আরকজনর কানো, একজনর কান্তে আরকজনর কইরা, ইটা সম্পূর্ণ, ইটা আমরারে মানে গুনার ভাগিদার করে, কইতাম কিতা। যাই হোক, ইটাতে আমরা বিরত থাকতাম। আর আমরা কিভাবে সচেতন থাকতাম, মনে করো করোনা ভাইরাসর 1 নম্বর কথা অইলো তুমি নামাজ পড়তে অইবা, পাঁচ ওয়াক্ত নামাজ পড়তে অইবা, আল্লাহর গেছে মাফ চাইতে অইবা, তওবা করতে অইবা, আল্লাহ হেফাজত করতা। আর সবচেয়ে বড় কথা অইলো আমরা সচেতন থাকতাম, হাত ধুইতাম, দূরত্ব বজায় রাখতাম, প্রয়োজন ছাড়া কেউর ঘর থাকি বার অইতাম না।